మనం ఒక టాపిక్ మర్చిపోయినాం అన్న. పల్లెటూరు వాతావరణంలో ఉండేటువంటి సరసాలు అనేది మర్చిపోయినాం. నాయనమ్మ వాళ్ళతోని, లేకపోతే బావ బొమ్మర్లతోని, లేకపోతే బావ మరదళ్ళతోని ఉండేటువంటి సరసాని మనం మర్చిపోయినాం. అది ఒక్కసారి. ఓకే అన్న. పల్లెటూరు అనగానే పల్లెటూరు పాటలు అలాగుంటాయి అన్న. పాడేసి ఒక్క జానపదం పాడుకుందాం. జాలే పోసినవేమయ్యా ఓ జంగమయ్యా రైకే గుట్టినవేమయ్యా, జాలే పోసినవేమయ్యా ఓ జంగమయ్యా రైకే గుట్టినవేమయ్యా, ఆ జాలవై జల్తారు పోయి జాజికాయల పోత పోయి, జాలవై జల్తారు పోయి జాజికాయల పోత పోయి, జాలవై జల్తారు పోయి జాజికాయల పోత పోయి, సిగురు జబ్బాల సందుల సిల్కమూతి జాలబోయి, గునుగు గుబ్బాల సందుల గురి గింజల జాలబోయి, రైకమూడి కట్టుకోన రత్నాల జాలబోయి, ఇప్పునాయి జామునయ్యి పక్కనామా నికమెయ్యి, దాపున త్రిశూలమెయ్యి, నిన్ను పోయి నన్ను పోయి నిలుగుట అద్దాలు పోయి, అద్దముల్లా చూసుకుంటే ఇద్దరమ్మే కలిసేటట్టు, జాలే జంగమయ్య జాలే అబ్బా జాలే, జాలే పోసినవేమయ్యో జంగమయ్య రైకే గుట్టినవేమయ్యో, ఏమయ్యో జాలే పోసినవేమయ్యో జంగమయ్య రైకే గుట్టినవేమయ్యో, అయ్యా అంచుకు అద్దాలు పోయి లచమిస్తా మంచిగయ్యి, అంచుకు అద్దాలు పోయి లచమిస్తా మంచిగయ్యి, అంచుకు అద్దాలు పోయి లచమిస్తా మంచిగయ్యి, ఇడవకుంటే పట్టుసెయ్యి ఇంట్లకు గుంజుకపోయి, మంచిగాను మందలి ముద్దు ముచ్చట తీర్చెయ్యి, జాలే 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 పోసినవేమయ్యో జంగమయ్య రైకే గుట్టినవేమయ్యో, ఏమయ్యో జాలే పోసినవేమయ్యో జంగమయ్య రైకే గుట్టినవేమయ్యో. ఇది ఒకటి పాట ఉన్నది కదా చెల్లి, చాలా ఫేమస్ పాట. మందులో అంటే ఆ మాట అనద్దు అని ఒకటి ఉంటది. అవును, అదే ఎప్పుడు చిన్నప్పుడు మాట మాట మందులో అని చెప్పి చిన్నప్పుడు అదొక పాట. నెక్స్ట్ సారికి మాత్రం ఈ పాట నేను ఏదైతే ఇప్పుడు అడిగి మిస్ చేస్తున్నానో అది ఖచ్చితంగా నువ్వు వాడాలి తప్పకుండా. నెక్స్ట్ సరే అమ్మా, ఈ ప్రస్తుతం వర్షాకాలం సందర్భంగా రైతులందరూ పత్తి విత్తనాలు కానీ ఇంకా ఇతర విత్తనాలు కానీ వేసి వర్షం కోసం ఎదురు చూస్తా ఉన్నారు. ఒకటి వర్షం కోసం, ఒకటి రైతు కోసం, ఒకటి ఆ రైతు పండించిన పంటకి గిట్టుబాటు ధర కోసం. ఈ యొక్క 3 పాటలు నువ్వు ఏదైనా ఒకటి తీసుకొని పాడాల్సిందిగా నా నుంచి పర్సనల్ రిక్వెస్ట్ అనుకో. ఓకే అన్న, తప్పకుండా. ఇప్పుడు వానాకాలం కాబట్టి వానలు పడక రైతులు కూడా చాలా ఇబ్బందులు, వర్షాకాలం స్టార్ట్ అయింది అయినా వానలు లేవు, రైతులు చాలా ఇబ్బందులు పడుతున్నారు. కాబట్టి ఒక్కసారి వాళ్ళ మీద పాడుకుందామన్నా. వానమ్మ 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 ఒక్కసారన్న వచ్చి పోవే వానమ్మ, వానమ్మ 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 ఒక్కసారన్న వచ్చి పోవే వానమ్మ, సేలల్లో నీళ్ళు లేవు సెలకల్లో నీళ్ళు లేవు, బాగుల్లో నీళ్ళు లేవు వంకుల్లో నీళ్ళు లేవు, నిన్నే నమ్మిన రైతు కళ్ళల్లో నీళ్ళు లేవు, వానమ్మ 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 ఒక్కసారన్న వచ్చి పోవే వానమ్మ, వానమ్మ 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 ఒక్కసారన్న వచ్చి పోవే వానమ్మ. నెక్స్ట్ ఒక రైతు మీద పాట. తను ఎంతో కష్టపడి భూమిని నమ్ముకొని వేరే ఏ పని చేయకుండా, ఏ పని చేసినా కూడా తను ఒక రైతు అనేవాడు సంతృప్తి చెందడు. మళ్ళా నేలను చదును చేసి విత్తనాలు వేసి పంట పండించి ఆ పంటను ద్వారానే సంతృప్తి, నలుగురికి భోజనం పెట్టి మాత్రమే సంతృప్తి చెందే వ్యక్తి ఒక రైతు. లాభ నష్టాల గురించి ఆలోచించకుండా చేస్తున్న వ్యవసాయం మీద మాత్రమే ఆధారపడే వ్యక్తి రైతు. అట్లాంటి ఒక రైతు మీద నువ్వు ఒక పాట. ఓకే అన్న, తప్పకుండా. అన్నా రైతన్నా మాయన్నా రైతన్నా మా నెత్తురు నీవే సత్తువ నీవే, అన్నా రైతన్నా అన్నా రైతన్నా మాయన్నా రైతన్నా మా నెత్తురు నీవే సత్తువ నీవే, అన్నా రైతన్నా నీవు నాగలి పట్టినప్పుడే నాగలి కథ మార్పు వచ్చిందంటూ వచ్చిందంటూ వచ్చిందంటూ, వేగు చుక్కవై వెలిసితివయ్యా భూమిని సాగు చేసితివయ్యా చేసితివయ్యా చేసితివయ్యా, నీ కాడికి దండం వేడికి దండం, కాడిని మోసేని ఎడ్లకు దండం, వేడిని బట్టని చేతికి దండం, కూడును వెట్టెని కాళ్ళకు దండం, అన్నా రైతన్నా మాయన్నా రైతన్నా మా నెత్తురు నీవే సత్తువ నీవే, అన్నా రైతన్నా అన్నా రైతన్నా మాయన్నా రైతన్నా మా నెత్తురు నీవే సత్తువ నీవే, అన్నా రైతన్నా.
ఒక్క పాట ఉండదు, పల్లె కన్నీరు పెడుతుందనే అది వస్తుంది. ఎందుకంటే రోజు రోజుకు నగరాలు విస్తీర్ణం అవుతుంది, పల్లెలు చితికిపోతుంది. ఆ పల్లెల నుంచి వచ్చిన వాళ్ళు నేను మళ్ళీ పల్లెకి రావాలంటేనే అనే పరిస్థితి కనబడుతుంది. పల్లెటూరుకి ఏమి వెళ్ళాలి అని ఇప్పుడు పల్లె నుంచి పట్టణాలకి, పట్టణాల నుంచి విదేశాలకు వెళ్తున్నారు, కానీ పల్లెని ఎవరు అనట్లేదు. అట్టి సందర్భంలో పల్లె మీద ఒక పల్లె కన్నీరు వెడుతుందో కనిపించని కుట్రల, తల్లి బందీ అయిపోతుందో కనిపించని కుట్రల, కుమ్మరి వావిల తుమ్మలు మొలిసను కమ్మరి కొలిమిల తుమ్మురేగను, పెద్దవాడి సామొత్తు వారినది సాలెల మొగ్గం సరుగులిరిగినది, అయ్యో చేతి వృత్తుల చేతులిరిగిపాయే ఈ పల్లెల్లోన, అయ్యో గ్రామ స్వరాజ్యం గంగలోన కలిసే ఈ దేశంలోన, పల్లె కన్నీరు వెడుతుందో కనిపించని కుట్రల, నా తల్లి బందీ అయిపోతుందో కనిపించని కుట్రల. సినిమా పాటల్లోకి వచ్చాం కాబట్టి మధుప్రియ పాడినటువంటి సినిమా పాటలు, ఎందుకంటే చెల్లె నువ్వు కేవలం కమ్యూనిస్ట్ సాంగ్ పాటలకి, ప్రజానాట్యం పాటలకి కాకుండా నువ్వు రేపటి కమర్షియల్ పాటలు కూడా పాడాలి, కమర్షియల్ గా కూడా ఏదైతే మధుప్రియని జానపదాల నుంచి లేకపోతే ఉద్యమ పాటల నుంచి నేడు బిగ్ బాస్ లకి ఎంట్రీ ఇచ్చి లేకపోతే సినిమా పాటలుగా కమర్షియల్ సక్సెస్ కూడా ఉన్నారు. కాబట్టి నువ్వు కూడా మంచి కమర్షియల్ సక్సెస్ఫుల్ లైఫ్ లీడ్ చేయాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నా. కాబట్టి ఒక సినిమా పాట, నీకు నచ్చినటువంటి సినిమా పాట, ఎందుకంటే మా చెల్లె ఇది ఆడుతుంది అది పాడుతుంది అని నిరూపించడానికి కోసం పాడాలి. ఓకే, తప్పకుండా. చిన్నప్పుడు ఎప్పుడు నేర్చుకున్న ఒక పాట ఉన్నదన్న, అది పాడతా. తేనెల చినుకులు చవి చూపించి కన్నుల దాహం ఇంకా పెంచి, కమ్మని కలలేమో అనిపించి కనుమరుగై కరిగా వాసిరివానా, నువ్వు వస్తానంటే నేనొద్దంటానా, నువ్వు వస్తానంటే నేనొద్దంటానా, ఇది చిన్నప్పుడు. నెక్స్ట్ ఈ మధుప్రియ గారిది ఫిదా సినిమా సాంగ్ ఉండే కదా, ఒక పాట పాడుకుందామన్నా. రజాకర్ మూవీ కూడా ఉంది కాబట్టి ఒక పాట, ఎందుకంటే ఈ సక్సెస్ ఉండాలి ఆ సక్సెస్ ఉండాలి ఒకే ఉద్దేశంతో నేను ఈ పాట పాడించడం జరుగుతా ఉందమ్మా. దీని విషయంలో నువ్వు ఎట్టి పరిస్థితి తప్పుగా అనుకోకు, ఎందుకంటే నా ఉద్యోగ నేపథ్యం వేరు, మళ్ళీ మీరు నన్ను తీసుకెళ్లే దారి వేరు అనే మాట మీకు ఒక మనిషి అన్ని రంగాలలో ముందుకు రావాలంటే అన్ని రకాల పాటలు ఉండాలి, అన్ని రకాల మాటలు కూడా ఉండాలి. కాబట్టి సో ఈ పాట కూడా పాడదాం. పోతూ గడ్డ మీద భూమి బిడ్డలారా నిద్రపోతున్నారా, రేపు పొద్దుగా ఏగు సుక్కవోలే మేల్కొంటారా, పోతూ గడ్డ మీద భూమి బిడ్డలారా నిద్రపోతున్నారా, రేపు పొద్దుగా ఏగు సుక్కవోలే మేల్కొంటారా, ఈ పున్న మోపోలే కట్టుకున్న తల్లి ఒళ్ళోకి నీవెప్పుడొస్తావో, ఒళ్ళోకి నీవెప్పుడొస్తావో, రేపు మా పనుకుంటా యుద్ధం చేసే తల్లి పాలెప్పుడు నీకు ఇస్తదో, పాలెప్పుడు నీకు ఇస్తదో, రాకాసులు ఇసిరే రజాకార్ల ఈటే అమ్మ రొమ్మున దిగుతున్నదో, ఆ రాకాసులు ఇసిరే రజాకార్ల ఈటే అమ్మ రొమ్మున దిగుతున్నదో, బిడ్డలారా పోతూ గడ్డ మీద భూమి బిడ్డలారా నిద్రపోతున్నారా, రేపు పొద్దుగాల ఏగు సుక్కవోలే మేల్కొంటారా. సూపర్ సూపర్, థ్యాంక్ యూ అన్న. ఇది ఫిదా సినిమా పాటలో అంటే ఇంకా నాకు సినిమా వైపు నేను ఎక్కువ పోలేను కాబట్టి సో సినిమా పాట తక్కువ అన్న నేను నేర్చుకున్న దాంట్లో. మీరు చూడొచ్చు నా ఐడి ఓపెన్ చేస్తే ఎక్కువ నా దాంట్లో నువ్వు నాటేసుకుంటూ వరి పొలంలో నారు పంచుకుంటూ పాడిన పాటలు కూడా నేను చూసాను. అది ర్యాపిడ్ ఫైర్ గా కంటిన్యూస్ గా ఒక 10-15 నిమిషాలు నాకు పాటలే కావాలి. నువ్వు ఏ పాటలు పాడతా నాకు సంబంధం లేదు, తప్పకుండా. ఓకేనా? నువ్వు నీకు ఛాలెంజ్ ఇస్తున్నా, నువ్వు చూసి పడతావు చూడవచ్చు నాకు తెలియదు,
10-15 నిమిషాలు నాకు కంటిన్యూస్ గా పాటలే కావాలి, రకరకాల పాటలు. ఈ 10 నిమిషాలు విన్నలు ఎవ్వరు కూడా ఒక్క దగ్గర కూడా పాజ్ చేసుకోవద్దు, ఒక్కసారి కూడా వీడియో ఫార్వర్డ్ చేయొద్దు. అలాంటి పాటలు నాకు కావాలి. తప్పకుండా. స్వాతి గౌడ్ అనేది ఒక్కసారి బ్రాండ్ మళ్ళీ ఒకసారి మార్పు. అంటే ఇప్పుడు నీకున్న బ్రాండ్ మామూలు బ్రాండ్ కాదు, 10 లక్షల మంది ఫాలోవర్స్ ఊరికేనే రావు. అలాంటి బ్రాండ్ తెచ్చుకోవడం కూడా అలాంటి 10 లక్షలు, ఎందుకంటే కేవలం పాటలతోని జానపద పాటలతోని 10 లక్షల మంది వ్యూస్ రావడం అనేది, సబ్స్క్రైబర్స్ వ్యూస్ అంటే వస్తాయి, సబ్స్క్రైబర్స్ రావడం చాలా గొప్ప విషయం. అందుకని ఈ యొక్క 10 నిమిషాల పాట. ప్రశ్నించే పాఠమ్మ పైన ఒక పాట పాడాలనుకుంటున్నాను. పాఠమ్మ ఎంతసేపు అమ్ముడు పోయిన పాఠమ్మ లాగా తిరుగుతుంది కాబట్టి, సో వాళ్ళందరికి ఒక పాట రూపంలో ఆన్సర్ చేద్దాం అనుకుంటున్నా. ప్రశ్నించే తత్వాన్ని చంపుకొని పాటమ్మ ఊరేగుతున్నావు, దొంగ నేతల కింద వంగి దండం పెట్టి అడక తింటున్నావు. మతి గతి దప్పేనా, స్వరము శృతి దప్పేనా, రాజకీయ వ్యభిచారం పిలువడ్డవు, ఎందుకే పాటమ్మ ఏలనవుతున్నావు. గల్లి సిన్నాదైన ఘనమైన పాట పల్లె కన్నీరాగి పసందుగా ఉందా, వేలాది కవితల నోరు పడిపోయిన వయసు మళ్ళీ మనసు సోయిన పోతుందా, గాగిచ్చన్న గిరిమల్ల గురి పెట్టుకున్నదా, పదవి కొరకే పాట పాషి కూడైనదా. ప్రశ్నించే తత్వాన్ని చంపుకొని పాటమ్మ ఊరేగుతున్నావు, దొంగ నేతల కింద వంగి దండం పెట్టి అడక తింటున్నావు. నెక్స్ట్ నాది నల్గొండ అన్న, మీ అందరికి తెలుసు, ఉమ్మడి నల్గొండ జిల్లా. సో నన్ను గన్న నల్గొండ పైన ఒక పాట. నన్ను గన్న నల్లగొండరో ఓరన్నాది ఎర్ర గోగుల పూల దండరో మాయన్న, నన్ను గన్న నల్లగొండరో ఓరన్నాది ఎర్ర గోగుల పూల దండరో మాయన్న. పోరాటాల ధీరుల గన్న ఉద్యమాల పొద్దు పొడుపు నెత్తుటి ఏరులెన్ని వారినా, నా నల్లగొండ నీతి దప్పని ఎర్ర జెండేరో నా నల్లగొండ. నన్ను గన్న నల్లగొండరో ఓరన్నాది ఎర్ర గోగుల పువ్వుల దండరో మాయన్న. నేలమ్మ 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 నీకు వేల వేల వందనాలమ్మా, నేలమ్మ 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 నీకు వేల వేల వందనాలమ్మా, నేలమ్మ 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 నేలమ్మ. తల్లి నువ్వు నవ్వితే మాగాని, తల్లి నువ్వు నవ్వితే మాగాని, ఏదో తలుపు తెరిచావంటే సింగరేని, తల్లి నువ్వు నవ్వితే మాగాని, ఏదో తలుపు తెరిచావంటే సింగరేని. తనువునే తవ్వి తీసిన, మనసునే తొలి చేసిన, పొట్ట తిప్పలకు బిడ్డలు నీ పొట్టల్లో పడుతున్న తిప్పలు. నేలమ్మ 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 నీకు వేల వేల వందనాలమ్మా, నేలమ్మ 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 నీకు వేల వేల వందనాలమ్మా. సాయుధ పోరాట కిల్ల నల్లగొండ జిల్లాలోన కర్విరాల కొత్తగూడెం ఎత్తిన పిడికిలివన్న, సూరమ్మ రామలింగం ఆదర్శ దంపతులకు వీరుడివై పుట్టినావు, విప్లవమై పెరిగినావు. గర్జించిన గలమా ప్రశ్నించేటి తత్వం, నిరుపేదల బలమా కోరావు సమానత్వం. పొడిసేటి ఎర్ర పొద్దువు పోరాట గోరు ముద్దవు, బహుజన సిద్ధాంతపు యుద్ధాన్ని విను అన్నామా రోజు. పీడిత బతుకులకు అద్దాని విను నిన్ను మరువము ఏ రోజు. ఆడపిల్ల ఆడపిల్ల ఆడపిల్లనట నేను పాడు పిల్లనట, ఆడపిల్ల ఆడపిల్ల ఆడపిల్లనట నేను పాడు పిల్లనట. అమ్మ నువ్వు యాడున్నావమ్మా, అమ్మ నువ్వు యాడున్నావమ్మా, నీ కోసం ఏడుస్తున్నా, అమ్మ నువ్వు యాడున్నావమ్మా. అమ్మమ్మ దగ్గరికెళ్ళి, అమ్మమ్మ దగ్గరికెళ్ళి అమ్మ ఏదని అడిగినాను, అమ్మమ్మ దగ్గరికెళ్ళి నేలమ్మను చూపిందమ్మా, నేలమ్మను చూపిందమ్మా,
బోరు నావెలా పెంచిందమ్మా అమ్మ నువ్వు యాడున్నావమ్మా నీ కోసం ఏడుస్తున్నా అమ్మ నువ్వు యాడున్నావమ్మా నానమ్మ దగ్గరికెళ్ళి అమ్మ ఏదని అడిగినాను నానమ్మ దగ్గరికెళ్ళి నింగమ్మను చూపిందమ్మా గుండెను బాదుకుందోయమ్మా అమ్మ నువ్వు యాడున్నావమ్మా నీ కోసం ఏడుస్తున్నా అమ్మ నువ్వు యాడున్నావమ్మా గిచ్చన్నగిరి మల్లెలో నక్సల్ బరి నావ సాగుతున్నదో గండాలు దాటుకుంటూ ఆ నవ గమ్యాన్ని చేరుతుందో సిరిగిల్ల పుట్టింది సిక్కోలు చేరింది నాగవాణి వంశధారెంట సాగింది నల్ల మల్లడుగులో విల్లయి మెరిసింది పలనాటి సీమలో పదునెక్కి గోరింది అరే సిరిసిల్ల జిగితాల కల్లోల క్యాంపుల్లో పాకిస్తానాలపై కాలుతూ ఉరికింది పొగలు జిమ్ముతున్నదో ఈ నావ పొలిమేర దాటుతుందో ఈ నావ పొలిమేర దాటుతుందో అన్నా విలేకరన్నా నీ బాధ్యత గొప్పదిరన్నా అన్నా విలేకరన్నా నీ బాధ్యత గొప్పదిరన్నా పొద్దున పొద్దు పొడుపు వైతవు నువ్వు నిద్ర నొదిలి పెన్ను పేపర్ అందుకుంటావు పొద్దున పొద్దు పొడుపు వైతవు నువ్వు నిద్ర నొదిలి పెన్ను పేపర్ అందుకుంటావు లోకమంతా సుడిగాలే జుట్టి వస్తావు ఆ కబురులన్న మూట గట్టి మోసుకొస్తావు అన్నా విలేకరన్నా నీ బాధ్యత గొప్పదిరన్నా ఒకటి డ్రైవర్ మీద పాట మీ బస్సు గదలకుంటే మా బతుకు నడవదంట మీ హారను వినకుంటే మా ఊరు మూగబోదా ఇది ఆకలి పోరాటమే అన్నో మాయన్న నీకెంత కష్టం వచ్చనే ఆర్టీసీ డ్రైవర్ అన్నా తెలంగాణ రాష్ట్రం వస్తే ఉద్యోగం వస్తదంటే నమ్మాము దొరల మాట అయ్యింది అంత జూట ఉన్న కొలువుకు గతి లేదురో అన్నో మాయన్న నీకెంత కష్టం వచ్చలే ఆర్టీసీ డ్రైవర్ అన్నా థ్యాంక్ యూ చెల్లె ఇప్పుడు చాలా సంతోషంగా ఉంది నాకు వచ్చినందుకు ఇంతసేపు మీరు పాట పాడినందుకు